បងប្អូនរួមជាតិជាទីគោរពរាប់អាននាទីខ្មែរក្រោកឡើងបានវិលមកជួបបងប្អូនជាប្រចាំនៅរាល់ថ្ងៃច័ន្ទថ្ងៃនេះខ្ញុំបានឃើញបញ្ហាជាច្រើនដែលបានកើតឡើងនៅក្នុងមាតាកម្ពុជារបស់យើងហើយបានធ្វើឲ្យខ្ញុំមានការខកចិត្តជាខ្លាំងចំពោះរបបគ្រប់គ្រងដោយរបបឌីរិចានហ៊ុនសែននៅកម្ពុជាសពថ្ងៃនេះដែលគេបានលុតក្រោមបាតជើងយួនដើម្បីបានយួនជាខ្នងបង្អែកការពារខ្លួនគេឲ្យបានធ្វើជានាយករដ្ឋមន្ត្រីដឹកនាំប្រទេសកម្ពុជាឲ្យឋិតនៅក្រោមបញ្ជាយួនជានិច្ចសូមបងប្អូនទៀងស្ដាប់សម្ដីរបស់ឌេរិឆានហ៊ុនសែននេះមើលវាមានតែនៅពីលើក្បាលមកខ្ញុំសូមនិយាយដោយត្រង់ព្រោះថាចាំឲ្យនិយាយត្រង់ទៅត្រង់មកបើត្រង់ទៅត្រង់មកយើងតែនិយាយត្រង់ហើយនិយាយឲ្យប្រជាជនខ្មែរបានដឹងកងទ័ពវៀតណាមនៅកម្ពុជាជាង100,000នាក់ខ្ញុំអាយ៉ងវៀតណាមនេះជាផោះតាងជាក់ស្ដែងណាស់ដែលវាបានសារភាពពេញមាត់របស់វាថាជាកញ្ចេះយួននោះពុំមែនត្រឹមតែវាបាននិយាយផ្ទាល់មាត់វាទេថាវាជាកញ្ចេះយួនប៉ុណ្ណោះគឺវាបានទាំងចេញជាសារាចរណែនាំនិងបញ្ជាដល់មន្ត្រីថ្នាក់ក្រោមរបស់វាឲ្យអនុវត្តតាមបទបញ្ជាក្នុងសារាចររបស់វាដែលចុះនៅថ្ងៃទី26ខែកុម្ភៈឆ្នាំ1986ឲ្យបានដាច់ខាតខ្លឹមសារនៃសារាចរនោះមាននៃខ្លឹមសារសពគ្រប់ទាំងអស់ក្នុងនៃដោយជួយឧបត្ថម្ភនិគមជនយួនទាំងអស់ដែលចូលមករស់នៅក្នុងប្រទេសកម្ពុជាឲ្យមានមុខរបរនិងទទួលឧបត្ថម្ភដល់ពួកនិគមជនយួនទាំងអស់នោះឲ្យរស់នៅបានសមរម្យបំផុតថែមទៀតបាទសូមបើកមួយចោតាមឯកសារអន្តរជាតិថាយួនមានទៅដល់រាប់លានណាស់តែសម្ដីមេបោកប្រាស់ហ៊ុនសែនថាមានមិនដល់100,000ផងទេឥឡូវនេះអាណិកជនវៀតណាមដែលនៅស្រុកខ្មែរមានត្រឹមមិនដល់100,000អ្នកប៉ុណ្ណោះ7-8,000អ្នកប៉ុណ្ណឹងលោកឯងថាមាន4លានកន្លះនៅស្រុកខ្មែរឥឡូវបើ4លានកន្លះប្រហែលជានៅអង្គស្រួលនឹងមានបន្តិចទេបើដូច្នោះលោកយាយគឺជាយួនជាវៀតណាមព្រោះគេថាគ្រប់ភូមិទាំងអស់មានឃុំទាំងអស់មានមើលសួរលោកគ្រូឬគ្រូភូមិនោះមានឬអត់វៀតណាមមានឬអត់មួយទៀតបើបងប្អូនចង់បានឯកសារសារាចររបស់ជនក្បត់ជាតិហ៊ុនសែននេះសូមបងប្អូនតាក់ទងតាមអ៊ីមែលរបស់ខ្ញុំគឺ miskoykim@yahoo.com ខ្ញុំនឹងផ្ញើមកជូនបងប្អូនទុកជាឯកសារសុបិនវិកចោវិញមាតុភូមិកម្ពុជានិងប្រជាពលរដ្ឋខ្មែរយើងមានវាសនាអភ័ព្វពេកណាស់ព្រោះបានធ្លាក់ទៅក្នុងរបប៣សាច់ខ្មែរក្រហមរួមនឹងល្បិចយួនបង្កប់ជាមួយផងនោះក្នុងរយៈពេលតែ3ឆ្នាំ8ខែនិង21ថ្ងៃគឺយើងទាំងអស់គ្នាបានហែលកាត់មហាសាគរសមុទ្រឈាមឬហៅថាមហាវិលពិឃាតបងប្អូនរួមឈាមយើងជាង3លានណាក់រួមនឹងគ្រួសារដ៏អភ័ព្វរបស់ខ្ញុំមួយចំណែកផងដែរបានស្លាប់ក្នុងភាពអយុត្តិធម៌បំផុតស្លាប់ដោយថ្មិលវាយសម្លាប់គ្រាន់តែចោទថាជាស៊ីអាឬកាជីបេដែលបងប្អូនខ្លះមិនដែលឮពាក្យនេះផងនោះមានករណីខ្លះគ្រាន់តែជាអ្នករដ្ឋការខ្លះជាអ្នកមានខ្លះជាប្រសងខ្លះគ្រាន់តែលួចគួស្រូវឬដំឡូងបន្តិចបន្តួចក៏ពួកឆ្លបចាប់យកទៅសម្លាប់គ្មានប្រណីឡាថ្ងៃ7មករា1979មកដល់ខ្មែរមួយប្រទេសត្រេកអរតែផ្ទុយទៅវិញខ្មែរទាំងអស់គ្នាបានដឹងថាកងទ័ពយួននៅជន់ពីលើដោយសម្ដីហ៊ុនសែនបាននិយាយខាងដើមស្រាប់ខ្មែរប្រហែលកលាស់លានអ្នកត្រូវស្លាប់ដោយជាប់នឹងកំណែនក5នៅក្រោមអំណាចឌេរីឆានហ៊ុនសែនធនធានធម្មជាតិនៃសម្បត្តិកម្ពុជាឌេរីឆានហ៊ុនសែនបានលក់បំផ្លាញគ្មានសល់តាំងពីក្នុងដីបាតសមុទ្រព្រីឡង់ព្រីស្រោងដីខ្សាច់សពមុខរ៉ែសពយ៉ាងត្រូវវិនិច្ឆ័យស្ទើរគ្មានសល់ត្រង់ចំណុចនេះខ្ញុំបានជម្រាបមកច្រើនលើករួចមកហើយសប្តាហ៍មុនខ្ញុំបានជម្រាបបងប្អូនរួចមកហើយដែរថាឌេរីឆានហ៊ុនសែនសពថ្ងៃនេះគេចង់បានរក្សាអំណាចឲ្យនៅគង់វង្សហ៊ុនសែនត្រូវប្រើគ្រប់មធ្យោបាយធ្វើឲ្យត្រកូលរបស់គេបានឡើងទៅដល់មេដំបូលគឺគ
ពីមានមហិច្ឆតាធ្វើឲ្យត្រកូលរបស់គេឡើងខ្ពស់ស្មើឬលើសពីត្រកូលស្ដេចដែលខ្ញុំបានមើលទៅឃើញដេរីឆាននេះធ្លាប់មើលងាយស្ដេចកាលពីគេត្រូវយួនបង្ខំហើយធ្វើសន្ធិសញ្ញាបំពេញបន្ថែមឆ្នាំ2005ហើយអ្នកណាក៏ដឹងដែរថាហ៊ុនសែនបានទុកត្រកូលគេធំជាងស្ដេចទៅហើយដែរដែលខ្ញុំបានហៅត្រកូលដេរីឆាននេះ ថាជាសន្តតិវង្សសត្រកូលហ៊ុនអីតែមានអ្នកខ្លះយល់ឃើញថាហ៊ុនសែនបញ្ជាឲ្យអមេយថោងរបស់គេធ្វើវិសោធនកម្មច្បាប់ដាក់ទោសលើជនណាដែលហ៊ានមើលងាយព្រះមហាក្សត្រនេះគ្រាន់តែជាល្បិចរបស់ជនក្បត់ជាតិមួយនេះដែលយកស្ដេចមកធ្វើជាខែលដើម្បីការពារអំណាចរបស់ត្រកូលហ៊ុនតែប៉ុណ្ណោះនៅមានបញ្ហា ជាច្រើនទៀតដែលប្រជាពលរដ្ឋខ្មែរទូទៅមិនសុខចិត្តធ្វើជាកញ្ចែងយួនត្រូវតែរួមជាមួយនឹងគណៈបក្សសង្គ្រោះជាតិរកគ្រប់មធ្យោបាយគ្រប់បែបយ៉ាងដូចជាតាក់ទងនឹងអង្គការអន្តរជាតិអង្គការសហប្រជាជាតិតែត្រូវជៀសដាច់ខាតពីប្រទេសកុម្មុយនីសមានចិននិងយួននេះជាអាចដែលនឹងនាំឲ្យមានទៅភូមិយើងដល់នៅក្តីវិនាស ដែលបងប្អូនបានឃើញរួចមកហើយយ៉ាងហោចណាស់បងប្អូនអាចធ្វើតាមគំនិតលោកព្រឹមសានារាប្រធាននៃអង្គការសម្ព័ន្ធមិត្តខ្មែរអាមេរិកកាំងដែលគាត់បានបង្រៀនឲ្យប្រជាពលរដ្ឋខ្មែរចេះធ្វើពហិការមិនស្ដាប់និងមិនធ្វើតាមបញ្ជារបស់ហ៊ុនសែនជាដើមនិងយើងអាចធ្វើពហិការមិនទិញទំនិញរបស់យួនរបស់ចិនដែលជាចង្វាយរបស់របបឌីរិឆានហ៊ុនសែនសព្វថ្ងៃ ដោយពេលវេលាមានកំណត់ថ្ងៃនេះខ្ញុំសូមជូនសេចក្តីអធិប្បាយត្រឹមប៉ុណ្ណេះតែមុននឹងលាពីបងប្អូនខ្ញុំសូមជូនកំណាបមួយដែលខ្ញុំបានតែងយូរមកហើយដោយផ្ដោតទៅលើទឹកចិត្តម្ដាយដកស្រង់ពីបណ្ដាំមកពុកដែលខ្ញុំបានទៅសេររៀបរាប់ដោយតទៅនេះកូនធំដឹងក្តីម៉ែដាស់ស្មារតីកុំឲ្យសាបសូនបែរមើលប្រវត្តិផ្ទៀងផ្ទាត់ តាមក្បួនដីខ្មែរសៀមយួនត្រូវដឹងឲ្យច្បាស់កូនកាដីគេកុំឲ្យទៅគេវាថោកខ្លាំងណាស់ដូនតាកាច់រៀននរនីលនរនេះសាងភូមិសង់ផ្ទះគេចែកកូនចៅកូនជាកូនម៉ែមានឈាមជាខ្មែរម៉ែត្រូវបដៅកូនត្រូវសាមគ្គីកុំឲ្យបែកផៅប្រ กูดใส่ฮะประกุกใส่เฮาเอาขมายช่วยจีดไม่ตายบารมคืนโกนบานทมคลายโกนจอลมาเสียดเกเอาบนสะโกนพระจะเคลียดเตียบเท่าเมียยีดโลจีดปรสะรูปไม้โซนเฮยตายตกอัดสบายคลายโกนจอกทะเลอันตะจีดเกกินจำเตียงเนี่ย ខ្មែរជាប់អន្តៈគេលេបយកអស់ដីគេកើតលិចសៀមយួនយកតិចយើងមិនអាចដោះគេសល់មួយដុំកូនកុំខាក់ស្ដោះការពារដោយស្មោះទើបកូនឈាមម៉ែម៉ែចិត្តម៉ែឈឺពេករលងទឹកភ្នែកទឹកមិនដែលទុកមិនដែលហើយប្រលឹងម៉ែហោះមៀងមើលប្រឹងបែគុនមើលទៅខ្មែរ ដែលនៅខាងលិចសូរិនគូខាន់ប្រចាំខេត្តចន្ទទឹកភ្នែកព្រិចព្រិចរលឹកអង្គរគេមិនដែលភ្លេចចង់រួមសម្បត្តិនឹងជាតិឯងវិញម៉ែហោះទៅកើតឃើញស្រុកល្អឆើតតែខ្មែរទូមនិញបាសៈពលលាវគ្រប់ខេត្តចង់ដេញឲ្យយួនចាចេញពីដីគេខ្មែរ ពីខ្ញុំជាតិអង្សាវិទ្យុខ្មែរពិភពលោកគ្រាបរៀងជូនបងប្អូនស្ដាប់ពីរដ្ឋមីនីសូតាសហរដ្ឋអាមេរិកខ្មែររួមខ្មែររស់បើខ្មែរបែកបាក់នឹងគិតប្រយោជន៍តើខ្លួនហើយទៅរួមជាមួយនឹងខ្មាំងរបស់ជាតិខ្មែរនឹងស្លាប់ជាតិខ្មែរនឹងរលាយដោយសេចក្តីគោរពរាប់អាននិងស្រឡាញ់ដ៏ស្មោះសូមអរគុណនឹងសូមជម្រាបលា
สำหรับไงสกปรีดับลงไปโอสิเทียฉน้ำปีปันดับลงไปคือยื่นเราเต้าเต้าเจ็ดสิบปีไงเจ็ดก่อนเราไงบอกฉน้ำดาวอาควางเรียกจังเหมือนเจี๊ยกลุ่มริมเหมือนคอมจังอังวอไอ้ขมายเต้าบุ๋มปิ้งตัวนี้เจี๊ยปวดรัดล้อระบบเตะตาเมื่อสับตรงนาทีดาดักกับเฮต่าปวดรัดขมายจำใบเต้าแต่ตัวบอกฉน้ำ บางมันเต้เต้ในคลายเจียปวดรัดหนึ่งหล่อนุ้ยแต่ยังว่าควางคือเวียจังมันลุยจึงนุ่ยหรือประกำใจปีประเทศไรหนึ่งมันไรจังไรแต่เวียเราทัวร์เลิศเจประเทศไรเนี่ยเนี้ยแต่บางได้บรรโตหายกุมเรียนทานอันดับตั้งแต่กรรมปีโปรเวียบางสำลับสถิตประเทศไทยในกัมพูชี ว่าเวลาจังเธอไอ้เธอต้องเรียนเมนเชนจำเอาปทอมเบียปนาปนัยเวียนคลายดีก็เป็นไปบางเวียนมันคลายเมนเวียคลังเมนเวียจำไม่ตัววอชนาลแต่ฮอตเฟอร์ไว้บัดจังนี้โปรเวียดังทาเบียคอแต่บางมันพลิกมันพลานคู่ประเจนโยบายรอสำคัญระบบเวียคือกระดาษสังเคราะห์แต่เวียก็เอาแต่ความชุ่มชื้น เรียกจำเธอการบอชนาวไอ้ข้างแต่บ้านบาเวียจังอุตรประเทศไอ้ท่าเรียบานคลายเจนยอดรัฐมนตรีเรื่องนี้คือตามเท้าตามฉบับหายกัมพูชีเจียประเทศกันละทิประเทศตะไบร้องเหตุการบอชนาวบาเวียมันเอาเหตุการบอชนาวประเทศไรคลาสติสดาวคิดดีพอลไปยาวจะบอกเก เจียท่อมโดยเจียจิปอนออสเตรเลียหนึ่งบรรดาประเทศอาเซียนคลาสโดยเจียอินโดนีเซียหนึ่งสหรัฐอเมริกาเจียมันอาจตายกุบหนึ่งเวียบานลายประพฤติอำเภอเจ้าระกำหนึ่งเวียไม่ยางลายแต่ประกาศเอาไปพบโลกดังท่าเวียคือเจียเจ้านึงบางเจียคลายเจริญทอมไม้บางเวียคำนึงว่าเยื่อเจียจราบานเป็นใจมาเตะอยู่บอลไปเรื่อง ถ้ากูบอชนาวหรือมันกูนั้นจะมีอะไรได้เนี่ยคลาธากรมบอชนาวบังครุบตึกหรือจำตุกจึงเกรอะไรขวางเนี่ยโดยที่โลกซ้ำรังซี่โรงงานประกาศเตียวเนียวจะดามให้เนี่ยคลาเกียธาเราจะเติบบอชนาวเพราะบ่าเป็นเติบบอชนาวปะขวางวิชาเสียเนี่ยอย่างผู้ มาเต้าบ้าเอาไอ้คณะปะประเทศตะไบร์สอาสอมนามุ้ยคือถ้าบาสมาชิกเนี่ยกันโตรคณะปะสังกูชีตนำเขี้ยตัวบ้าเอาไอ้ปะก่อคอหรือโก้นามุ้ยตัวบ้านเจ๊ก็เอาเมียนโอกาสอาชเนี่ยอาเจ้าพเนจรบ้านได้บ้ามันเต้าตัวรวมบอสนาวคือจังมารอยเพียรอยบ้านเนี่ยได้จังไอ้เธอเป็นฮิกาการบอสนาว จังอ้อยเนี่ยบอชนาวด์นกเต้คือกิจจังอ้อยอันตรายจีดมันตัวสกอลลัตพอลในการบอชนาวด์นู่ดังนั้นแต่จิการเล่ละข่าวบังพันในสาธารณชนตาปนอเนี่ยดาวจังอ้อยขมายตัวบอชนาวด์เราปีอักควางดาวเวียบานเตรียมจึงรวยเจ็ดไซต์ต่อให้ท่าเวียหนึ่งเนี่ยร้อยเพื่อรวยเนี่ยกันโตรกับบอชนาวด์กิจจังบังก่อ อาการกีการต่อว่าขนาดจีดคือการยิ่งมหาตาตุกรรมเมื่อไรปฏิสัยเป็นตัวโยกระตะพองการบอชนาวด์รัวผู้อักขวางเรียบานใครมันลอมลุ่ยสนักชนาวด์ยานก็กรึกกรึ่งหายเจ๊ก็หนึ่งเซตโอกาสนู่นตัวกาบานเบาดูรุมรุมระบบสกายเปรย์ระบบอาเยะในโตแต่มาดองเต๋อ ดังไปเอาองการสหประชาชาติเมียนแรกลูกใดโจมเอาทัวอันตรากุมเฮ้ยโยสิกรีโปร่งเปลี่ยนสันติเพียรครองปารีได้ปีกัมพูชีมาอ่านวัดลำวิ่งปัญหาเป็นเราต้องท่าตาเนี่ยนะเกี่ยนเนี่ยกับมัทธาขมาเนี่ยเชียกูแต่บอชนาวเอาไอ้กระนาปานากระนาปาสังกูเชียบัจจังไอ้ร้อนลำวิ่งเดือดเต้าแต่สำเร็จ กระบายขวาเจ้าดาวเยิงกบาลรวงจำเมืออยู่มหาวิมันจะเคยเงียนขมายนะเจ็ดคลาห้างละมมปรีชีวิต
กระบอกล้วนของกาเอากระบายโจลเตาบ่มตุ้สลับจมวยหนึ่งอักขวางหรือก็โลบบังไม้กระบาลเวียปีจงไหนได้ปลากระเพลิงสไนเปอร์หรือตามวิธีนาเซนเจ็ดกระบาลประสาทจีเจียงสำหรับโกนตะปอนคนไอคลาสสำหรับกระปุกมาได้บองโอนคนไอเรียหายก็รถเตาเตาเจตามบังสำหรับ แต่เหตุการณ์สลับเอ็ดประยาวเตอร์แต่ซ้อหายอักเคราะห์แทนเกียร์ไอ้คลาเจียสก็จะเทออัตตะเคียร์จองกอโลตึกเล็กนำปูละกูไอ้สายชีวิตมาเพราะเกี่ยวกับแต่ปลายชีวิตนึงดับไม่สังกัดเกียร์เอาซ้ำหนึ่งบางการมาจีขมายนอเลือดตึกใดสะสิดนอสมบูรณ์กระเทาปูอามนุษย์อย่างไรแต่งขมายแต่งยวนแต่งเจนหม่อมเพชรหม่อมฟ้าขณะนี้โน รถนี้จะตีกระรอกอ่านปะโต้โต้รับมาเผยปะดาโลกสำราศีเอาชมทาปะอัมเปลลงไปน้องยงตามโลกลืมคริสนาแต่บานเหมือนเจนมาแตะปีเรื่องนี้ปราบโลกเฮงเคมระขนมเนตีก็สนะปวรัตได้ปีกาบอชนาวชนามปีปันดับพรำใบได้เข้มบานจะตายโลกตามกรรมวิธีไทยนี้เรายงตาม เรียกเป็นรูปนิ้วเงี้ยน่ะกูโยกเจ้าบางฝ่ายตัวเสียปะ GDP หรือ Grassroots Democracy Party นั่นก็ได้ดาวโลกอาอังธาในดังนั้นกระปะประชาธิปไตยมูลฐานนี้สุขเจ็บมันเสบานบ่ายจังตากูตบบอชนาวเถอะไอหรือดำใบเอาละอเมอร์แต่เป็นนั้น ยังเคยเห็นว่าเราไม่ก่อว่าขวางมวยกระดานนี่บางคนขมาดับอับเปิลวีจังพลาดโดเอาเวชช็อตเซียงเปียมได้เป็นอาจจะโรคเนี่ยนะแต่ปุ๊กเกสโรคสูงนี้กัมโตรโดยกาปีอันนัดชั้นปีปันดับใบหนุ่มเลยตัวชั้นจีเมียดาวโยธาบ่าวเมียนกาบอชนาคืออาขวาง ใช่ไหมเกี่ยวบ้านเพื่อเชียร์นิยอรับมันเตรียมมาลองตีได้ดิฉันนะเราเพื่ออย่างไรก็เอาเมียนกาบอชนาวการหนักบ้านคือลูกจ้องไอ้ขมายนำเคลียร์เธอปลาตกกรรมจัดตั้งปีปรับปีใช้มุ่นไงบอชนาวให้เธอรอโคตรเราไงบอชนาวตัวเดียดคือรุมคานผมเอาเมียนกาบอชนาวบ้านบ่เมียนกาของครับทำไมเราเห็นเป็นลีชีวิตคละดาวไอ้เลยเพียงเสร็จท่า Freedom is not free. You have to pay for it with blood. มันเป็นในเตี้ยคือโลกมันเป็นส่วนหนึ่งเราเรียนการเนี่ยมันเรียกปัวโลกธาตุเนี่ยเงี้ยว่าขวางมันน่าจุ่มตัวตัวหนึ่งโลกซ้ำแรงซีดาวอันเปรี้ยวนี่ไอ้ขมายโนเพียเอิงเฮยเป็นเต้าบอชนาวหรือใครบอชนาวนึงถ้า เพื่อเปรียกาเป็นเต้าบอชนาวนึงเวลาเฮ้ยแต่สำคัญคือเต้าเวียบอคือเต้าดาตามเมกีชิมเมกีโลเฮดเวียตัวเลอสตรเวงมาชมอันนั้นตัวสำราฟีแต่คอมสนาปราวิธีอาหังซาแต่ก็มีนบันดิตปีศรกมาแบบท่าขมากูแต่ต่อสู้บังโฮเชียมตัวเองแต่ถึงโปรเจกต์หรือ CNRP อเมริกา มันก็ตัดทิ้งจันเปิลดาริเต้นเราตามเจ็ดสัตว์ลายไทยแต่ปนอนุ่งให้อย่างเดียดบาเมียนกาบังกอตรับดำเนินต่อสู้ของโฮชิมปีตึกในสหรัฐอเมริกาโลกมันดึกมันดังไปรื้อท่าเบียโคชบาร์บาร์แกงเกียนนูทรอลิตี้แอคเอเวนเกนังว่าอติฮอชุนยาเซต สับไงก่อนเราจับกุ๊กนลายคือจับกุ๊กออกมวยจีเวตสตีดเงียบไงบางตัวจะอนุญาตให้เราเราคุมลายนั่งกิมเมียนตำนางเรียกว่าดารัตอเมริกโดยโลกดานารูราเบเคอร์จำกัมโตรเมนเซียจำกัมโตรตามเปียอุดอ้างระบอกตอนเด็กชุนยาเสร็จผู้พอง แต่อารมณ์เนี่ยในสัตว์จิตีกรุบกรับอ่านสมัยนี้เป็นบาดบานจุ่มเวียเนี่ยดาบารัมถากราวีดูลรุมรุมอาควางแต่หายหนึ่งภูมิเนี่ยนามาบันตอเวนการีรัฐบาลรบกวนเปเรื่องนี้สมกรมบารัมไม่ทราบเพราะเกี่ยวกับเตรียม
ทุนเชียนมนุษย์สำหรับบำเพ็ญตัวนิติเนียอ่อนสหายยางเชียนเลยเชื่อมจมเรียดปีมาสลเนี่ยริชการน้องกรอบคันเซ็งเซ็งนั่งเล่าบรรทออย่างนี้จะธรรมดาเจมินสำหรับยานาจังอ้อโดยอาจังกูดปอลโปดเองรีตามกหรือดึกจังไรน้องจะเทินนู่นเต้ เรื่องมองปนขมายต่างสเตสมาร์ใดอ่อนอ๋อผมเชื่อไว้เพียงเลี้ยงกูปีกรอบพิจารณาบ้านสบายล้อสำหรับสิ่งใดมาอ๊อฟตาก่อนยืนขมายเนี่ยเชื่อทั้งหลายกูช่วยอย่างนามาบนหนึ่งตอบหนึ่งสมมูลนี้ยังส้มบ่มใบก่อนยืนเชิงจะปีจมปุกหนึ่งส้มเป็นเจ้าท่าก่อนยืนขมายเนี่ยเชื่อคือกรมขมายดาวเป็นพรม บรรดาอาณาดากรรมเชียร์ทัดนกกราวอันนัดวัชรบรเตเมียนยวนหนึ่งเจนจะดาวดุดาวเป็นต่อสู่ลายก่อนยืนในกรมนกกราวประเตบางแต่มวดโดยขยมจะดาวไอ้ก่อนยืนขมายเนี่ยเชียร์นกน้องประเตหรือบรรดาวกราวประเตก็ประเภทจะมาล็อกบรรดาสันตะโรกาเงยเทอร์นสกซีนละมาเล่ดาวกุเร่นสุปัญจะดาวบัดคือกรม อีปีนี้ฮะกรมขมายขนมสโลงนี้ไอ้ดาวเนียนเกตยัวทมเทจะเนี่ยต่อสู้เลยสมรภูมิตัวเนี่ยได้จังเอาปวกกัดบาบ่าวเธอปาตุกันแต่หนึ่งเธอน้อยวิธีนาเนียนน่าจะเนี่ยเรียบจังกับบาบ่าวปาตุกันถึงรู้เรื่องจะคิดไปเรื่องนี้จังก็โดยเจียกับกุมเน็ตคิดเลยเจงเอาแต่ไอ้บ่า เรื่องนี้ตั้งแต่ชัวโลกบันทึกโซนอโรหนึ่งโลกชุนจีเนียแต่ให้ที่อโลกนั่งแต่มากิดท่าจิกาสำนักมันบัดปรับประมาณบ่าเนี่ยได้จังเอาเนี่ยกำโตรกระปะสังโรจีตจะรวมหนึ่งกระปะจีดีพีต่อตาจีดีพีเมนสไนไอเตตีนเจ็ดเนี่ยสังโรจีบ้าน ถ้าเราเย็นมีได้เราบรรลุยองสร้างกูมาจะได้ที่ก่อนโลกสร้างอินุกได้เมียนคุณสมบัติเจเนะประเทศไทยติดประกอบหายกระลบหนึ่งสลายขมายจีดขมายอย่างเอ็ดและคันนารุเตเนี่ยนะเดินอาจุมรุ่งเอาเนี่ยกัมโตรกระนาปะสังกัวจีดเงี่ยแต่กัมโตรกระนาปะจีดีพีบ้านบางจำนวนแต่อันนี้ อาจหนึ่งที่บ้าโรคจมไหลบรรทายไปอารมณ์ในเนียงกิติเมตรีเรื่องประเทศจีนเรื่องธรรมยังต้องเอาคะแนนเราไปช่วยคะแนนสไลน์โรคเพลาดอสไลปัญหาที่อายุชีวิตมือนี่สมกุมพลิกท่าน้องปิภพโลยนิคเมนไอเนื้อเจียอมตะนุไลก็สิบกายหรือไม่ก็กองเมนไงหล่อนหลอดดิฉันเนี่ยนะได้กิตาขวางเวนมันต้อกันตรงไหน รอดาลายุเก่าสปลายโดยอดิตนิยรัฐมนตรีมาเลเซียลงมหาธีรมูฮัมหมัดนุสมกรมประกาศของเจ็ดสามเป็กในชาตินี้อาจจะมีนาวิกาลางดาวเลื้งจอกเนี่ยต้องพงตะร้องจำบ่าจังบานมารอยไปโลกจอนีแต่ทางรอยซีมาเรียวนุ่งเตรียมประมาเรียวสองห้าเปอร์เซ็นต์เจียดูเหมือนยังไทยมาเพราะอันมารอยเฉพาะ อารมณ์เนียงเป็นสับเสตีกรุบกรอบอ่านบริองโกเราน็อตโรไลนาบัตบาสเฟียเราสมาชิกสถาปนิกจังไรเอาโชยชั่วโชยเชียประเทศคณะกรรมการปฏิบัติหรือคณะกรรมการนิยมอรบกุมโรไม่หลังดาวหนึ่งบาตตัวโชยชั่วโรโฮดาวไทยอาทิตย์ที่มาไพโอสเฟียเราแต่ปีสกายเตียเป้คือไทยการใจนี่มา โลกแค่นั้นสักอาจจะเป็นคาบิกาในกลุ่มโรงไบรอันโกจ้าหนึ่งจุดเรียบโลกแน่นเนียงอัมพีกาบอชนาวด์ดันเรียบจอมสเปอร์นักงานเต็ดตีมาไปกลุ่มปีออสเฟียไอหนึ่งเรียนกาบาลเอาจูรูมกาบอชนาวด์เหล่านี้น้องตุ่มร้องเชียร์จูเรสซัมมิสต์มาดับเบิลยูโรเนียนเนียนเดนเอลชไนไอจูรูมกิซาเซย์ไอจูรูมบอชนาวด์บานทองมา อาจารย์ใส่ไอ้ชมหนึ่งจุ่มเรียบรอเจ้าโตลกขนาดมันตันบ้านมันเพิ่มการใส่ไอ้หนึ่งเจ้าโตบ้านบ่าบ้านกุมโรมอะไรอังโกจำใบเคลตมีนกาซาเรื่องคณะกรรมการหนึ่งวิธีเฟอร์กาเจ็ดไม่หลังเป็นอย่างอ้อ
ព្រោះក្នុងរយៈពេលជិត6ឆ្នាំកន្លងមកនេះយើងមិនបានធ្វើអ្វីចេញជាដុំកំភួនឡើយគឺយើងបានដីមួយដុំមែនតែក៏គ្មានស្អីលើសពីនឹងបាទរបស់ដែលសំខាន់ដែលយើងចង់បានពេលនេះគឺពាក្យសន្យាដែលនឹងឲ្យដីគេនោះខ្ញុំយល់ស្គាល់តាមគំនិតណែនាំរបស់លោកម៉ុងប៉ាពីយ៉ុង แต่ตอนนั้นนายกำหนดมาทำไมคือโลบานสนาลิขิตมิฉะนั้นผมยังจะได้ติดต่อตัวนี้ว่าจุลีบมาโลกสร้างสวิตสมชีวิตไงมนุษย์มนุษย์ยังยอมสนาลิขิตต่อโลกปีปัญหาสไปน์โรคเบสอินคัมสำหรับบริอังโกยังบานตะสู้ได้เรื่องนี้ตะโอนวุฒิพรมหนึ่งโลคเนตให้เนี่ยกันปีก็บานโยลพรมหนึ่งกลุ่มนิดนี้ออกได้ ขณะนี้ยังเป็นตันบานชาประจูนอะไรเต้เรารองจำคณะกรรมการที่การไม่เก็บเป็นรูปเรียงการหลังสั้นเรื่องนี้เรียนเป็นตันเจียยิ้มยาวเอาไว้ก็ได้ชิคกี้จับดามเรานี้ยังกิตาเยอะเราบ่มพลิกเจ้าเรื่องจ้าเราเบียดเพื่อการจ้าเจ้าเจ๋งไอ้จับโยกเอาไว้มุ้ยเจี๊ยเลี้ยเราประกาศไปเยี่ยมเป็นเต้น ถ้าเราจะเพื่อเอาสำหรับบ้านจะได้ขาดนู่เรื่องอันนี้เราจะช่วยในกิจไอ้สำหรับโยมาเพื่อเชียร์กลุ่มร้องประจำชั้นถ้ามีชั้นมีชั้นกูตายสำหรับบ้านเอาไว้มุ้ยทมหรือโต้เชียร์ได้ขาดเติบยังไอ้เชียนเชิงดาวตัวมุกรวยแต่การนี้สมัยทำเวททมหัวสมบัติเลือดลบปีสมัติเพียรรอยเยอะครบเคลียร์ขนมเปรี้ย แต่บางยังมันใบเวียโต้โต้ตัวเองไอ้จับโยกยังไงโต้หนามุ้ยมาดอสไลน์นู้ยืดมาเกี่ยไอ้ดอสไลน์รุ่ยกระนั้นแต่ยูหนึ่งชัดยูเวียซีซองแต่เลอะบ่มเน้นประซับอารมณ์สมาชิกมาเนี่ยนู้ตอนนี้คือเพียงกลุ่มเน็ตสนาหรือบักหน่อมมุ้ยโกลหรือโกลดาวปีชั่งปีปันดับประมัยดับปีปันดับประบุญ จำพวกเรื่องสายตะเกียบดับใบสำหรับโกลบ้านเนื้อโรคซีเกี่ยวกับเจ็ดกอลเปลวเลียไทม์แอนด์สเปซนั่นตีฟ้าวิสบักบุญเกี่ยวกับใบโรสกอลสปายแอนด์ดีมานจำพวกเป็นอะไรเหล่านี้ดีมานหรือว่าสมาชิกเกี่ยวกับร้านคือกิจการบ้านจำนายเพียร์ฮุนหรือบอกเช่คือได้เงิน ดังนั้นสัปปายเราตามบ่มปิ้งอาบานเท่านั้นดีมานุเจียจงเงียนดำมงกับอาตุกิดเอาไว้เจียสำนองทำดำลงเรื่องกว้างใจหนึ่งบางเต้คือยังเราตาโฟกัสต่อเลอเอาไว้มุ้ยเจียอาติเพียบเขียนมุนสันอาการบ่ยังโคตรเร็วนู้นนโยบายเป็นยลโคสนาโรคเลยโรคกะเวียก็หนึ่งงี้สุดบ่ยังอาฟูลฟิล โปรเมสคือตายยืนคือตามเปลี่ยนสัญญาของยืนนี่บ้านนู้ดำเนินการเวียนนั่งรุ่นตัวบุกเฮยยืนเพื่อตัวสกัดกับเป็ดถ่าเราตายสำหรับโกลนี่สิมุนสันปี preparation นำปีปันดับประมัยเราปีปันดับประบุญโครงการปรองเปรียบเรียบจำเรื่องสำคัญที่มุ้ยคือลุยกะหายตีปีคือเรื่องกูพลองลงก็เรื่องลุยกะ เวอาจหนึ่งเป็นยืดละเมือในการเงียบวายเยื่อบ้านการไปเยื่อเป็นเมียนเวียกรุกร้อนต้องเถื่อกิจการหน่ะมวยนู่ดิฉันการไปเยื่อคำโรคจำนวนท่อมคอยกรุบแต่มาดองการดอกลุยดอกกะลุกเดือดต่างใจเป๊ะแต่มาโรคใจจำนวนเราตัวใจสำรุมหรือโม่สำหรับเรากานุประหารที่อาจเถื่อตกกา บางสิ่งใดท่าบางเมียนลุยกรุบกร่อนแต่กูพลังมาสเตอร์แปลงหายยกเวียตปราเต้ามันจะมาเตี้ยเราโรคลุยสำหรับเกเซอร์เวย์ได้บางบ้านกรุบกร่อนหายเอาไอ้คลายเกเต้าละข้อเรื่องกูพลังไหนนี่เกียร์ตะโบยังมันเต้าจำนายลุยกูจังออนุเต้ คือกู้ตั้งแต่รงรวมได้สำหรับใช้สมาชิกในจำเฮียงขัดเราจากนอกการกู้พลองนี้บ้าไอ้เทวดตกมาคือเอาเงินเนียนตุ่มร้องเจียบพุ่มมากอขมายพ้องเป็นเมนตุ่มร้องชัวโดยเจียบันตีแต่เฮียนนู่เต้บ้าสิกระไรถ้า
เรียนเก็บนายเก็บดมการบ้านเก็บภูมิมวยเรื่อง paperwork นึง fieldwork นี่เราก็กู้ไอ้บ้านบ้านเราปีต่ำไหลเชื่อมุนเส้นทรัวร์เยอะนึงสำหรับโรคตึกลื้อไอ้โรคกระโนเรื่องตรงเปรียบรองรวยกะหนึ่งกู้เบี้ยพลังบาดดาวบ้านทรัวร์เบี้ยนึงเฟอร์ไอ้ภายในตีใบดำเนินการบ้าน ก็ท่านไลน์ไอ้สมรู้บางเงี้ยคือไอ้คนกู้ไปเรียนนั่งตุ่มหุ้มเกจการเงี้ยบางเพื่อให้ปนานุการนี้คือเรียอะไรแต่ต้องเลิกเกจการปีมุนโนเตไทม์ไลน์เวชิคณะว่าเวงเกจการได้กำปองเพื่อนั่งเป็นเจ้าปีแฮทคอลได้หนึ่งไอ้ได้ตุ่มหุ้มมาโนโคโปรซิเดอร์ส มันเราจำภายในนามวยเต้คือตาตึงเพี้ยโรคลุยพองหนึ่งโรคปอดดำเนียนเอาเชียงและปีปัญหากู้ฟองหนุ่มพองเราประจุเพี้ยขนมใบแครมาดองบางปอดดำเนียนเจริญหายเราเรียบจำเรียกการสายตามเป็นชุดนาคาตีประมุ่ยนาคาตีแบบปีประจำชั่งการนี้เวชบ้าเจริญปิดบ่าเราเปิดแต่ดมบงได้ก็เป็นท้ายต่อเติ้ลหนึ่งในชั่งที่ปีที่ใบที่บุญเลือกก็หนึ่งนำเยอะต่อโรคเพี้ย เงี้ยสูงมวยเชียงแต่จับดาวนี่เชียงเป็นขางโง่เอเวอเรชันการว่าเวงเวดำไรนี้หนึ่งประบังหางยืนปิดการดาวเท้าหรือดาวข้อระบายยืนคือเยอะกูมันต่อติดหรือมวยโดเพลสเซนต์ตัวเองที่มาขยม short term planning เรียนเงี้ยสูงเอาเยอะเงี้ยไก่บัตรเส้นเจ็ดข้อนู้ข้อเวียนมันเจียวเยี่ย เปลวไปเต้เปลวโฟกัสเพื่อแต่เอาไว้มุ้ยดอกเจ็ดและดิฉันเหรอขณะกรรมธิการกลัวแต่เมียนแต่มุ้ยบานหายบ้านเป็นจ้องเอาถาดเปลวไปเรียนจานรอเฟอร์นี้พองเฟอร์นุ่งพองน้องเปลวจะมุ้ยเขียนนุ่งดิฉันยอมปาปิยองไงดับปรมปีบ้านได้เมียนสมาชิกโดยระบองปาปิยองจำช่วยนายน้ำสนาคมเล็กอย่างเฮ้ยนะเยอะก็ เราสังคมท่ากลมรงวอเยอะนักดาตุมุกบานยกส้มนาท่าบาปมีนนาโชชมัวเจียไปเขจวนประเทศคณะกรรมการหรือคณะกรรมการนี่ยอะไรหนึ่งเต๊กจำหนึ่งส้มตัวเพียระนี่มวยหรือแยะคือเมื่อนัดปีชั่งในหนึ่งจับปีแค่ดาวเป็นจับอนักคณะกรรมการจ้าในชั่งปีปันดาประใบนี้สังมาท่านกแค่มิโทนา ย้อมหนึ่งเอาช่วยเธอจะแนะนำดาวเจียนมาชนแต่กระจวนเอาบริยังโกรโฮดาวมิโทนาปีปันมาเผยย้อมหนึ่งตะลีกำลังกายหนึ่งปรัญญาดังเราใส่ซ้อช่วยเรียกจำกลมโรงระบอกก่อนเยอะเอาเจนจะรูปเรียงดังเมียนโลกเนียงจิตราเนี่ยเตี้ยช่วยรุ่งช่วยจานไปบางเมียนโลกเนียงนาสมะเจ็ดจูเมา ดักน้ำกับโรงนี่หายย่อมก่อนหนึ่งออกคนโรงเนียนเนียงนุ่งเจี๊ยบปนเปย์ไอ้ตอนหนึ่งบรรโตเราจีเนะจำช่วยกลมโตรกิจการก่อสร้างนี้เราโหดเราใส่จวนหรือเตอร์เก้เป็นชอบมาเอาโรงเนียนเนียงจิตินาเตยไงนี้เจี๊ยบไงซอกตีดับประมาณออสเพียเจี๊ยบไงเจนชนาวเมกาเมเลียนสมัยนั้นกล่าวไปบานติงเลชนาวครุกมารวยมาไทยปีเล็ก มารวยมาไทยปีสุดแล้วพร้อมแต่งทอดรูปหายพญาเต่าจุนสมาชิกรวยรัวเราเปลี่ยนเงี้ยสับตาเมียนสมบัติพร้อมแต่งประเพียหุ่นปีก่อนเยอะไม่เนี่ยเจี๊ยบหมอกดอกได้แชมป์บ่าคือเนี่ยบองที่ซ้ำเราอินิสตาเราจุนกิรีเราฟิลาเดลเฟียเราลูกิสวาโกเราบอกยำเราเวอร์จิเนีย ปัจจัยใดซาผูกกอดหมอกตันเปลวหน่อยลายดำใบกับเอาโคตรเจ็ดเราคำประเวประวาโจร่วมมหาเพตราขมาปิภพโลกดานึงได้ประสายตลอดไปสมดในกาบซองเปรย์ซองสำนางจิมูชเนนุเชียมสมบันทานชนาวเมกาเมียนหนึ่งพาวเวอร์บอลมียางไม่สัญลักษณ์แทนติดสมอาจับแทนสมิจาวาจับตัวเดียวไหน จำเอาเยอะอ่อนลุยให้เยอะบาดพูลไม่ว่านี่คือเจ็บพูลตีมวยจำได้เกียรติเต๋อ
chăm xa là bọn mơ dân và ta về bàn ca thì mình bàn ca bà. Bạn muốn nên chìm riêng lìa, nhóm có xong bà ca hàng phí bọn bà ca prát trong cái hạ tiên, đã nâng bà rốt phở láng, đọc hai nghị xô ná, đầm bấy chuối xuân cua, đó lô cầm xô khá. Thế tập bắn kia ta xê thạc, dư nhóm ta đã cầm bà ca bốn, xong nhìn môn nâng cổ rốt anh chơi, bà thê ra nụ thê ra nâng bọn bà ôn ruông chết khmai thằng o. Hãy mà chú ruông, chúi bằng tinh bân của sổ. Nên mấy xâm ra là tục tố, hốp bà trúc qua hạ sẵn, đạt bàn cát, đò lô câm dục khá. Để trâu, rô bọp công mê ni, lạch ca yong yùn, chặt khuôn. Nó không nông kê hạ thàn rô bọn lô chăng gần đào rửa trây, rùm lô ngạ triết. Chọn chô ngay tỷ bay cả nhá, xnam tỷ bận bập phẩm phí, lạch miên đầy ca tỷ... ตุลาการซะให้แทนแจงรุมโลกเลือกอภัยไอ้เกิดซึกเพียรนางเรียกเสียทองหนึ่งดำใบช่วยอุปธรรมดอกครัวซ้าหนึ่งเมตตาบอลโลกของได้กรรมวิธีบ่มประเดศสันทารกิจเพียวนมัสการพระรัตนตรัยสมาเกียนเตลจำรานเปรตประรัตเวพตาหาประเกณฑ์เพื่อซ้ำ หนึ่งจูนพิ้วปิซาโพชเนฮะจะเก็บมังไห่บนเพื่อนักไงหลับมวยร้อยหายเจ๊นำจอสำเร็จศึกษาปีปันปรำร้อยหกสิบปีพุทธศักราชปีปันปรำร้อยหกสิบปีเกิดวันไข่เสาร์ที่ประมุ่นคานิโซนาชนำปีปันดับประมัยซาเตเดย์จูนไนน์คือจับปีมองประมุ่นพฤกษ์ดอลมาวมวยรัสเซียว่ะประมุ่นดอลมาวมวย เพื่อนนะคือเธอเอาโพชเนียฐานสันนิดาเรสตอรานสันนิดาเรสตอรานบ้างเลขบุญร้อยห้าสิบบุญแคมป์สปอร์ตสตรีทโลว์มาซาชูเซตเธอเอากรงโลว์บ้างมาซาชูเซตตุลาซับเลขสงกรานต์มวยเนี่ยจ๊อบบุญร้อยจัตตาปรมไบบุญร้อยมาไผ่มวยห้าสิบปีสายปรมวยหรือบุญร้อยจัตตาปรมไบบุญร้อยมาไผ่มวย ห้าสิบปีห้าสิบประมุ่ยบ้านเนี่ยประดามบ่มเงินจางเนี่ยคือโลกเพจอ้างเพริเยโลกทักเชื่อนเพริเยผีเคาะเตจับเป็นยาวพรทีโลกมันสรุนเพริเยโลกเนตกังเพริเยโลกอาจารย์สุโภคอุสเรนโลกอุนโพนีนเพริเยโลกเนตเมาหนึ่งเพริเยวบาสิกามเมลมาลี โลกร่มรอยหนึ่งเพริเยโลกโอดเนื้อหนึ่งเพริเยโอบาสิกาตรังนารีหนึ่งสวามัยโลกฮุลเนียหนึ่งเพริเยโลกซอกวิจิตหนึ่งเพริเยเนสไรลอนดีสวนิตาหนึ่งสวามัยโลกสรินวันรัตหนึ่งเพริเยโลกซอกจันรานหนึ่งเพริเย โลกเพื่อนเพริเยเนี่ยไรอุ้ยมารีหนึ่งสวามัยบาตรงกลมเพล็กไงเต้าตีสมบูรณ์มิถุนาจูนนายจูนบาเป็นไรเจ้าไงนี่สมจะเวียนเรียนในเตนายแต่ก็ต้องมันทางมันตั้งเทียดเจ้าค่ะเวียเสียสับขมาแต่ขมาเจยโยงเอาปีเสียตาคลั่งคือปลายสังสกัดมาเยิ้งชนายกระไรเอาเตยจิตขมาจานอยู่ที่เจ็บใจ ตามเยกาบรรจงสำเร็จกาอ่านบ่คือเยอะมันอ่านโดยมันจะเป็นตาเกนุเต้เขาที่หอเปรตเยอะอ่านทับไพร์ยืมมันทับเปรตเต้ยืมเจเก้ยืมเจ้าไพร์เปรตเปรตเจตระหายใจยืมมันอ่านแต่หายเจตเต้ละเจตโตเมียเลียยืมอ่านทับไกเมียเลียดูใช่ไหม เจตนายังเราอ่านถ้าเจตนามันเป็นเจตนาเสพสุรายังอ่านถ้าเสพสุรายังมันถ้าเสพสุราเต้แต่ก็มีแต่ก็มีเสียคละยังเวลาสาต้องร้องสำเร็จดาวโดยเชี่ยสังเวกสังเวกแกยังมาทาสังไวเต้เมตตายังมาทาเมตตาเต้แต่เป็นตาเหตุยังหาเหตุยังมันถ้าเหตุได้ละอารมณ์ยังไม่ได้สัจจะที่กรุบกรอบไปดีกันดูใครนี้ส้ม